이제 곧 다가올 8월이 저만큼 서 있는 모습이 보이네요. 안녕하십니까? 오늘도 함께 해주십시오. 사랑굿 25 김초혜. 너와 내가 합쳐져 하나의 별이 되자. 아무도 못 보게 억만광년 빛으로 반짝거림이 되자. 입이 메어지도록 고통이 들어차도 변덕부림 없이 나뉘인 육신을 서로 잡아주자. 제일로 가까운 첫 번째 별에 집을 짓고 맹목을 심어 태양도 여기에선 휘어지게 하자. 아무것도 못하는 무제주를 사랑하며 차 있으나 넘쳐 흐르지 않는 순한 불이 되자. 내가 아는 세실리아, 그냥 편하게 세실이라 부른다. 내가 그녀를 처음 만났을 땐 금태 안경이 어울리는 전형적인 강남 사모님이었다. 시골 성당 성가대 지휘자의 눈에는 베를린 장벽보다 더 단단하고 차가운 벽이 자리하고 있는 듯 말 한마디 건네기 힘들 만큼 이질적인 존재였다. 역시 대치동 사모님. 함께 어울려 다니는 사모님들조차 모두 내가 사는 양지 사람들과는 다름을 느끼기에 충분했다. 그렇게 차갑고 명확하고 빈틈없던 그런 세실이 눈물을 보인다. 몇 년 전 사랑하던 사람과의 사별을 겪은 후 무엇이 그녀를 또 무너지게 했는지 아직은 모른다. 며칠 전 병원에서 진단 결과를 받았다 한다. 얼마나 무섭고 얼마나 외롭고 힘들었을까. 그것도 자신이 혼자라고 느껴질 때 세실은 무슨 생각을 했을까. 내가 겪어봐서 아는데 라는 일상적인 얘기로는 위로가 되지 않는 원초적인 외로움에 위로란 처음부터 존재하지 않는다. 그것도 유일한 반려자마저 앗아간 다음에는 너무나 잔인한 운명에 무엇으로도 맞설 수 없음을 그녀는 아는 듯 했다. 전화기 너머로 전해오는 차분한 목소리엔 그녀만이 아는 그 무엇이 있는 듯 잔잔하게 떨리는 목소리를 제외하면 지나치게 차분했다. 검사를 진행하던 중 미세하게 잡혔던 그 무엇이 무엇인지는 좀 더 두고 봐야 알 수 있단다. 진료의가 하는 말 중에 가장 환자를 힘들게 하는 말, 좀 더 확인을 해봐야 알겠습니다. 다른 환자들은 모두 보호자와 함께하는 진료를, 보호자 없이 혼자 외톨이 환자로 순서를 기다린다는 건 정말 견디기 힘든 외로움이 따른다. 내가 힘들 때 잡아줄 손이 없다는 걸 느껴본 적이 있는가? 그때 나라도 부르지. 전화기 너머로 그제서야 표정이 조금 밝아지는 듯하다. 세실, 너무 염려 마. 괜찮을 거야. 또 무슨 일이 있으면 어때? 사랑하는 가족이 있고 천사 같은 손자도 있잖아. 그리고 진아도 있고 나도 있고 함께 기도하고 손잡고 같이 살면 돼.
회장님과 놀러도 다녀오면 되잖아. 그러니 걱정 말아요. 세실은 역시 도도한 강남 사모님이 가장 잘 어울려. 찬바람이 쌩 부는 듯 해도 우리 모두는 그게 좋아. 시편 41편. 지휘자에게. 시편 다윗. 행복하여라, 가련한 이를 돌보아주는 이. 불행의 날에 주님께서 그를 구하시리라. 주님께서 그를 보살피고 살려주시어 그가 땅에서 복을 받으리라. 그를 원수들의 탐욕에 내주지 않으시리라. 주님께서 그를 평상에서 받쳐주시고 그가 아플 때 모든 고통을 없애시리라. 저는 아뢰었습니다. 주님, 저에게 자비를 베푸소서. 저를 고쳐주소서. 당신께 죄를 지었습니다. 제 원수들이 저에게 몹쓸 말을 합니다. 저자가 언제 주고 그 이름이 사라질까? 찾아와서는 거짓을 이야기하며 속으로는 못된 것을 모아서 밖에 나가 이야기합니다. 저를 미워하는 자들이 다 함께 저를 거슬러 수군대며 저에게 해로운 일을 꾸밉니다. 불운한 일이 그를 덮쳐 드러놓은 저자가 다시는 일어나지 못하게 되어버려라 합니다. 제가 믿어온 친한 본마저 제 빵을 먹던 그마저 발꿈치를 치켜들며 저에게 대듭니다. 그러나 주님 당신께서는 자비를 베푸시어 저를 일으키소서. 제가 그들에게 안갚음하오리다. 제 원수가 저를 두고 환호하지 않는다면 당신께서 저를 좋아하심을 제가 알게 되리이다. 당신께서는 제가 온전하도록 붙드시고 저를 당신 면전에 영원히 세워주십니다. 주 이스라엘의 하느님께서는 찬미받으소서. 영원에서 영원까지. 아멘. 아멘. 행복한 일주일 보내시길 바랍니다. 고맙습니다.